ప్రభునామానికి స్తోత్రం కలుగును గాక. ప్రియులారా, మీ అందరికీ వందనాలు. లోక సువార్త 1వ అధ్యాయము 1 నుండి 6 వరకు ధ్యానం చేసుకుందాం. ఘనత వహించిన దయాఫిల ఆరంభము నుండి కనులారు చూచి వాక సేవకులైన వారు మనకు అప్పగించిన ప్రకారం మన మధ్య నెరవేరిన కార్యక్రమములను గురించి వివరముగా వ్రాయటకు అనేకులు పూనుకున్నారు. కనుక నీకు ఉద్దేశింపబడిన సంగతి నిశ్చయముగా జరిగినవి నీవు తెలుసుకున్నట్టుగా వాటినన్నిటినీ మొదటి నుండి తెరిచి పరిష్కారముగా తెలుసుకొని ఉన్న నేనును నీ పేరట వాటిని గూర్చి వరుసగా రచించుట యుత్తమని ఎంచితిని. యూదయ దేశ ప్రాచీన హేరోదు దినములలో అభియా తరగతిలో ఉన్న జకర్యా అని ఒక యాజకుడు ఉండాడు. అతని భార్య అహరోను, కుమార్తెలలో ఒక ఆమె పేరు ఎలీషబెతు. వీరిద్దరు ప్రభువు యొక్క సకలమైన ఆజ్ఞలు చొప్పునను న్యాయ విధుల చొప్పునను నిరపరాధులుగా నడుచుకొనొచ్చు దేవుని దృష్టికి నీతిమంతులై ఉండిరి. ఈ వాక్య భాగంలో దేవుడు దీవించును గాక. ఆమేన్.